제가 생일 축하 노래 불러드릴게요 생일 축하합니다 생일 축하합니다 사랑하는 에프의 생일 축하합니다 뭐 나오긴 나온거야? 네 그렇습니다 굉장히 뭐 소박한 생일인거 같고 또 완벽하지 못하더라도 여러분과 저희는 완벽하기 때문에 뭐 아무튼 여러분들 진짜 작년에도 그랬잖아요 제 생일이라기보다는 여러분들 생일을 제가 축하해준게 많이 없으니까 그 미안한 마음에 작년에 생일파티를 또 했었고 이번 연도에도 역시나 마찬가지로 저보다는 여러분들이 더 많이 사랑받으시고 저보다는 여러분 혐읏